ఈరోజు టైటిల్ చూశారుగా, కొంప ముంచిన జగన్ 2.0 చెప్పింది ఏంది నువ్వు చేసింది ఏంది అంటూ వైఎస్ భారతి గారు విలువిలా ఏడుస్తున్నారు అని టాక్. ఇది నా సొంతంగా చెప్పడం కాదండోయ్, మీకు సాక్ష్యాలతో సహా చూపిస్తా. అయితే ఈ వీడియో స్టార్ట్ చేసే ముందు మిమ్మల్ని ఒక ప్రశ్న అడుగుతా, మీ ఆన్సర్ని కామెంట్ల రూపంలో తెలియచేయండి. ప్రశ్న ఏంటి అంటే, నిన్న ప్రెస్ మీట్లో జగన్ నవ్వులో చిక్కదనం మిస్ అయిందా? కారణాలు ఏమై ఉంటాయి? 4 ఆప్షన్స్ ఇస్తా, ఒకదాన్ని కామెంట్ రూపంలో తెలియచేయండి. 1, భారతి గారు ఇచ్చిన స్క్రిప్ట్ మర్చిపోవటమా? 2, చిప్ లండన్లో మర్చిపోయి రావటమా? 3, పై 2, 4 పైవేవి కావు. అయితే అసలు వీడియోలోకి వెళ్ళిపోదాం. నిన్న జగన్ 2.0 అంటూ ఏం మాట్లాడుతున్నాడు అనేది తెలియకుండా మొన్న విజయవాడలో నిర్వహించిన కార్యకర్తల సమావేశంలో కూడా అంతే, ఏం మాట్లాడుతున్నాడో తెలియకుండా మాట్లాడేశారు. అయితే జగన్కి అలవాటులో పొరపాటు అనేది సహజం. ఒక టాపిక్ మీద వస్తారు, ఏవేవో మాట్లాడుకుంటారు. ఆ సందర్భంలోనే గుమ్మడికాయల దొంగెవరయ్యా అంటే భుజాలు తడుపుకున్నట్టు ఆయనకు తెలియకుండానే ఎవ్వరు గమనించని ఒక చిన్న విషయం కాదు చాలా పెద్ద విషయాన్ని ఆయనే ఓపెన్ అయిపోయారు. ఏం నమ్మరా? నేను చూపిస్తా, ముందు డీటెయిల్స్ వినండి. పారిశ్రామికవేత్త సజ్జన్ జిందాల్ని రక్షించడం కోసమే తమ ప్రభుత్వం కాదంబరి జిత్వానీ మీద కేసులు పెట్టింది అని జగనే పరోక్షంగా ఒప్పుకున్నారు. ఆవిడ తల్లిదండ్రుల్ని ముంబై నుండి తీసుకువచ్చి వేధింపులకు గురి చేయటం వెనుక చాలా పెద్ద తలకాయలే ఉన్నాయి. దీనికి కారణం ఏమిటి అంటే, ముంబైలో బిలియనీర్ బిజినెస్ మ్యాన్ సజ్జన జిందాల్ మీద కాదంబరి జిత్వానీ ఒక కేసు పెట్టింది. జిందాల్ని ఈ కేసు నుండి తప్పించడం కోసం, ఆ కాదంబరిని బెదిరించడం కోసం జగన్మోహన్ రెడ్డి ముఖ్యమంత్రిగా ఉండగా ఆ అరాచకానికి పాల్పడ్డారు అనే ఆరోపణలు అప్పుడు ఉన్నాయి. అయితే అవి నిజమో కాదో ఇంతవరకు ఎవరికీ తెలియదు. అయితే జగన్మోహన్ రెడ్డి తాజాగా పరోక్షంగా ఈ విషయాన్ని ఒప్పుకున్నారు. ఎలాగా అంటే, నిన్న ప్రెస్ మీట్లో చెప్పాను కదా, ఏది పడితే అది మాట్లాడారని. సో కూటమి ప్రభుత్వాన్ని పెద్ద ఎత్తున విమర్శించారు. అందులో ఒక మాట అనేశారు తెలియకుండా, జిందాల్పై కేసులు పెట్టి వాళ్ళ రిప్యుటేషన్ చెడగొట్టారు, వాళ్ళని భయపెట్టారు, పెట్టుబడులు పెట్టకుండా వాళ్ళని వెళ్ళగొట్టారు అని అన్నారు జగన్మోహన్ రెడ్డి గారు. పెట్టుబడి పెడతామని జిందాల్ లాంటి సంస్థ వస్తే ఎవరైనా రెడ్ కార్పెట్ వేసి వెల్కమ్ చేస్తారు. ఈయనేం చేసినాడు? వాళ్ళపై కేసులు పెట్టి వాళ్ళ రెప్యుటేషన్ నాశనం చేసి వాళ్ళని భయపెట్టి వాళ్ళని వెళ్ళగొట్టినాడు. ఇదే చంద్రబాబు సమక్షంలో వాళ్ళు మహారాష్ట్రతో ఎంఓయూ చేస్తారు. వాస్తవానికి ఏపీ ప్రభుత్వం కానీ ఏపీ పోలీసులు కానీ సజ్జన్ జిందాల్ మీద ఎటువంటి కేసు పెట్టలేదు. అయినా కూడా జగన్ ఆ మాటలు అన్నారు అంటే, ఏపీలో కూటమి ప్రభుత్వం పెట్టిన కేసులు పరోక్షంగా సజ్జన్ జిందాల్కి సంబంధించింది అనేగా జగన్ అనేది. అందుకే ఆయన పెట్టుబడులు పెట్టకుండా వెళ్ళిపోయాడు అంటున్నారు. అంతేకాదు, దావోస్లో కూడా మహారాష్ట్రతో ఎంఓయూ చేసుకున్నారు అని చెప్పారు. ఇవన్నీ జగన్కి ఎలా తెలుసు అంటే, జగన్ సజ్జన్ జిందాల్ని అంత క్లోజ్గా ఫాలో అవుతున్నాడా, లేక వాళ్ళ ఇద్దరు సన్నిహితులు కాబట్టి జిందాలే ఆ విషయం చెప్పాడా అనేది తెలియదు ఎవ్వరికీ కూడా. అయితే నిజంగా జగన్ చెప్పినట్టు జిందాల్ లాంటి వ్యక్తిని భయపెడితే ఆయన మరో 10 మందికి చెప్పరా? అప్పుడు తెలియకుండా పోతుందా? అంటే జిందాల్ను భయపెట్టారు అని జగన్మోహన్ రెడ్డి ఓన్గా చెప్తున్నాడు అనమాట. అయితే జిందాల్ని భయపెట్టాల్సిన అవసరం కూటమి ప్రభుత్వానికి కానీ ముఖ్యమంత్రి చంద్రబాబు నాయుడుకి కానీ ఎందుకు ఉంటుంది? ఒకసారి ఆలోచించండి. అంటే హీఈస్ యాక్చువల్లీ ఏ రెఫరెంట్ టు కాదంబరి జిత్వానీ కేసు. కాదంబరి జిత్వానీ కేసులో సిట్ని ఏర్పాటు చేయడం, సీనియర్ ఐపీఎస్ అధికారులను నిందితులుగా చేర్చడం, వాళ్ళని వాళ్ళ ఉద్యోగాల నుండి సస్పెండ్ చేయడం వంటి ఇటువంటి వ్యవహారాలన్నీ వెనుక సజ్జన్ జిందాల్ పాత్ర ఉన్నది అనేది జగన్మోహన్ రెడ్డి స్వయంగా ఒప్పుకున్న మాట. సజ్జన్ జిందాల్ అనే బిలియనీర్ పారిశ్రామికవేత్తకి ఎంతో సన్నిహితుడైనటువంటి జగన్మోహన్ రెడ్డి ఆయనని రక్షించడం కోసమే ఈ మొత్తం అక్రమాలకి అరాచకాలకి పాల్పడ్డారు అనేది చాలా కాలంగా ఆరోపణలు ఉన్నాయి. కానీ ఇప్పుడు జగన్మోహన్ రెడ్డి డైరెక్ట్ గా చెప్పేశారు. ఈ మాటలు చూస్తే అవి నిజమే కదా అని అనుకోవాలి. ఎందుకు అంటే, కూటమి ప్రభుత్వం ఇప్పటి వరకు కూడా సజ్జన్ జిందాల్ పేరు గాని ఊజు గాని ఎత్తలా. మీరు గమనిస్తే ఈ కేసులో మిగతా వాళ్ళు అందరూ మాట్లాడారు, కానీ ప్రభుత్వం నుండి ఈ సజ్జన్ జిందాల్ గురించి అధికారికంగా ఎవ్వరు కూడా స్పందించలేదు. అయితే చంద్రబాబు నాయుడు గారు ఈ కేసు గురించి మాట్లాడారు ఒక దశలో, నారా లోకేష్ గారు కూడా మాట్లాడారు, అది కూడా ఒక దశలోనే. ఇతర నాయకులు కూడా స్పందించారు, కానీ ఎవ్వరూ కూడా సజ్జన్ జిందాల్ పేరైతే ఎత్తలేదు ఎక్కడైనా చూడండి. ఎందుకు అంటే, సహజంగానే చంద్రబాబు నాయుడు గారికి పారిశ్రామికవేత్తలను అనవసరంగా ఇబ్బంది పెట్టడం అనేది ఇష్టం ఉండదు. ఈ కేసులో జగన్మోహన్ రెడ్డి గారి పాత్ర,
ఇతర సీనియర్ ఐపీఎస్ అధికారుల పాత్ర మీద ఎంక్వైరీ చేయడానికి ఒప్పుకున్నారే తప్ప అందులో సజ్జన్ జిందాల్ పేరును ఎక్కడా కూడా తీసుకురాలేదు. ఒకవేళ చంద్రబాబు నాయుడు లేదా నారా లోకేష్ అంటే సజ్జన్ జిందాల్ కోసం ఇదంతా చేశారు అని జగన్మోహన్ రెడ్డి అన్న అర్థం ఉంటుంది. కానీ జిందాల్ లాంటి పెద్ద పారిశ్రామికవేత్తను భయపెట్టారు వీళ్ళు, అందుకే పెట్టుబడులు పెట్టడానికి వాళ్ళు ఏపీకి రావడం లేదు అని అన్నారు. కానీ ఇదేం జరగలేదు. జరగకుండానే జగన్మోహన్ రెడ్డి ఈ మాటలు అన్నారనమాట. అంటే ఆయనకు వాస్తవం తెలుసు కాబట్టి తానే ముంబైకి పోలీసులను పంపించి కాదంబరి ఆమె తల్లిదండ్రులను తీసుకువచ్చి బెదిరించారనేది ఆ వాస్తవాలని ఆయనకు తెలుసు కాబట్టి ఈ విధంగా ఆయనే బయటపడ్డారు. గుమ్మడికాయల దొంగ ఎవరు అంటే భుజాలు తడుముకున్నట్టుగా ఉంది ప్రస్తుతం జగన్ పరిస్థితి. అయితే ఇదంతా చూస్తున్న ఆయన సతీమణి భారతి గారు మాత్రం నేనేమిచ్చాను స్క్రిప్ట్లో, మీరేం చేశారు అని తల పట్టుకుంటున్నట్టుగా సమాచారం. అందుకే ఎవరు ఏ పని చేయాలో ఆ పనే చేయాలంటారు. అసలు జగన్మోహన్ రెడ్డి గారు నిన్న ఏ పని మీద వచ్చారు, ఆయన చేసింది ఏంటి అంటే ఇదిగో ఈ జగన్ 2.0 ఎందుకు, ఆ సజ్జన్ జిందాల్ సంగతి ఎందుకు నోటుకొచ్చినట్టు మాట్లాడి కంపు చేసుకున్నారు. ఇప్పుడు పుష్ప 2 డైలాగ్ పేర్ని నాని విజయసాయి రెడ్డికే కాదు జగన్మోహన్ రెడ్డికి కూడా వర్తిస్తుంది అనుకుంటా. అదే దమ్ముంటే పట్టుకోరా షకావతు, పట్టుకుంటే వదిలేస్తా సిండికేటు అన్నట్టుగా ఉంది. సరే, ఈ వీడియో ఫుల్గా చూశారు కాబట్టి దీనికి సంబంధించిన ఆ ప్రశ్న ఒకటి అడిగాను కదా, ఆ ప్రశ్నకి ఆన్సర్ని కామెంట్ల రూపంలో తెలియజేయండి.